যেমনে মারমু কিল, নাকর ইবায় লউ বার অইবো। তোরে কতদিন কইছি আমার এরিয়াত তুই আইতে না? তুমি গুলাম বাইচ্চা মে, তুমি কিতা আস্তা গাঁও কিনিয়া রাখি দিছো নি? ওই আমার কিনা, আর তুই বর্মপুর অইয়া ঢুকবি তে রে মন্তাজ, আমি তোর ঠেং ভাঙ্গিলিমু। এই, এ কার ঠেং ভাঙ্গার কন্ট্রাক্ট নিলায়, বুঝলাম না। ওবা কটাই যাও নো, তুমার আল্লার দুয়াই লাগে রে ওবা, তুমার নাককানতা হরাইয়া রাখো, বুঝছো নি? ওই, ওই, আমরা আমরা মাইর করাম, তুমি ফাতারে আইয়া নাক ঢুকাও কেনে? মতই, দেখলায়নি দুইও হারামির ব্যবহার। এই বেটাইন, কটাই মিয়ার অত সময় নাই তুমা তানিনর মাঝে নাক গলাইতা। নানু দেখি আইনি হারাই দিলে বেল্লাত্তি। বেল্লাত্তি না, মারলাত্তি। এই, চকুর সামনে যুদি দুইওটায় মাইর করি মরো, তে নু ফাসমু আমরা আস্তা গাঁও। ও সোনা মাই গো হুয়াগ, আমরা মরি না বাঁচি, তুমি বাঁচতায় কেনে বা 1.5 টেকার কটাই? আমি বুঝি 1.5 টেকার কটাই, আইজ তোরে আমার আত থাকি বাঁচাইবার কুনু বাপ নাই। ওবা, দুইওজনে যেন মাইর দাঙ্গা করায়, চাক্ষুষ প্রমাণ তো আমরা। ওই, আমরা প্রমাণ অইযিমু। আগে কও দেখি গো, একটা সমাধান অই যায়নি। তে হুনো কটাই ভাই, তারে আমি কতদিন কইছি। বা খাড়াও তে, কারে কিতা কইরায়? আমরা বাড়িত যাইবার আগে সারা গাঁও প্রচার অইযিবো যে কটাই। এরে হুনো, ই খবর প্রচার করার দায়িত্ব আমার নায়। ই খবর প্রচার করার দায়িত্ব অইলো কার জানো নি? দূরবীন মতই। হ্যাঁ। এরে কটাইচ্চা হুনো, মানে মানে যাওগি রে বাবা, বুঝছো নি? আমরারে দুইজনরে মাইর করবার দেও। ও মাইর করতায় নি? তে করো, এর লাগি কইছি রে মতই যে শিয়াল কুত্তার মাতো মাততায় না। ও বাবা, ও না হোসেন, ও না হোসেন, ও না হোসেন। কারে শিয়াল কুত্তা কইলা তুমি? কারে শিয়াল কুত্তা কইলা? তুমরারে, পথে ঘাটে মাইর করে কিতায়? গার খুললে শিয়াল কুত্তায়। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, জানে তো কর, আইজকু কিবান রে বো, মন্তাচ্চা রায়বাড়ি সারা কটাইর পিঠিত দিয়া যায়গি। আমার হালা রে, তুই নিবি। এই তোর বাপ টেনাই যে সময় আছিল দুনিয়াত, হউ সময় আস্তা গাঁও মিলিয়া আমি কটাইরে টানিয়া রাস্তার মুখ নিছইন আর আনছইন, কিন্তু পিঠিত টুকা মারার ক্ষমতা অইছে না, 1.5 টেকার হুয়াইন। সর্বনাশ, হাছা নি বা, ও কটাই ভাই, হকল মাতো তুমি না মাতলে অয় না নি, মাততে মাততে দিলাইলা একবারে পুরানা খান তুলিয়া। হে, আমি নি, আমি তো গেছলাম গি বা হালা, হে না আনলো আমারে। ও বারে ফুতরে, যাইতে সময় নু বিজাংরার এখান এক কথা কইয়া মনাইর মগজ খারাপ করি দিলাইলা। ওই, ও লাস্টে জ্বালাইলা। ইখান অইলো বেটার অভ্যাস, ছাড়ার কুনু সম্ভাবনা নাই। নাই, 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 যাইগি রে, হতো অকল। যাও রে। মাতিস না, যাইতে দে। এ, কিতা যেমন কইতে আছলে? ও বাবা রে ফুতরে, কটাই রে, তোরে কিচ্ছু কইছি না, তুমারে কিচ্ছু কইছি না, বাস, বুঝছো নি? যাইতায় কই যাওগি। এই গুলাম ফুয়া, যে কথা কইতে পারতে না, ই কথা অন্তরো আনস কেনে, হে? গুলাম খানর গুলাম জাত। ও বা যাগি রে বা যাগি। আল্লায় বাঁচাইছইন রে বাবা রে। আচ্ছা, মন্তাজ, ইতা বাদ দেও। অইছে গিয়া কিতা, কিতা মাতো আছলাম? আমার অত মনো নাই, গেছে গি। হায় রে, বাবা, তে কামর বাড়িত যাওগি। বাড়িত যাওগি, মিজাজ চাঙ্গা অই গেছে, যাওগি, বাড়িত যাওগি। যাইতাম গি নি? যাগি রে বা বাড়িত। যাগি। মেমোরিত থাকিও গেছে গিয়া। ও মাইজি, মাইজি গো। এ বাতেজা, বাতেজা গো, আমারে তাড়িয়া দিলা কইছি। হারামজাদা ফুয়ার লাগি আমি এখন কাম করিয়া শান্তি পাই না। এই ডাকস কিতা লাগি রে? ও মাইজি, সোনা বইন নু, আমারে তাড়িয়া দিলাও। ও হুনো, বেফারদার মাত হুনো, একদম বইন লাগি নি। তোরে আমি ছাড়িয়া দিতাম, আর তুই যাইতে কটাইর বাড়ি। হেষে আমার লাগি বিচার আইতো তিন খান নায় নি? ছাড়ি দে রে গো, সোনা বাতেজা নু, তোরে নানি আমি আম্মা ডাকমু নে। এই বেবাটর বেবাট, আমারে যুদি আম্মা ডাকস না, তে তুই কারে ডাকতে? আর কুনু কারণে তোর বাপে একটা বিয়াও করছে না কিতা বে? ই, তুই যাই নে, খালি আমারে বান্ধিয়া রাখি দে। কিতা বে? আমার ফুয়া বান্ধা কেনে? তে বান্ধতাম না তে কিতা করতাম? সারা থাকলেও যায়গি কটাইর বাড়ি, আমার লাগি মাইর এখান আনবো আর কুন্তা নায়। সারা থাকলেও যায়গি কটাইর বাড়ি? ও বুল, ও বাবা, কিবায় যাওগি কেনে তুমি? এরে হুনো, তুমারে তো কইছি না, হে যায়গি কটাইর বাড়ি, যায় কেনে জানো নি? কটাই ফুরিরে বুলে হে বালা পায়, ও তা কয় হে। বালা পায় না বেটি, কও ফেরেম, ফেরেম, ফেরেম। ও হুনছো নি, বেক্কলর মাত। তা চিনে না বাতেজায়। ও সোনা মাই গো, আমার লক্ষ্মী সোনা পুতে কিতা প্রেম টেম চিনছো নি? ও পুত, ইতা প্রেম টেম তুমি জানলায় কিলা? ও বাতেজা, তুই চাইও বান্ধিয়া রাখিস না, জলদি ছাড় আমার ফুয়ারে। অলাখান যুদি কুনু মন্তে এগুতা আইন অইতে পারে, মন্তাজ আলীর কত টেকা বাঁচের হিসাব ছাড়া। তুই কিতা মাতরে, জলদি ছাড় আমার ফুয়ারে। ফুয়া তুমি যাও গিয়া লইয়া একজন, ইয়া মালিক আমার আব্বা। তুমি তে কিতা মাতো? ফুয়ার লগে কিতা তুমি পাগল অই গেছো নি? মন্তাজ আলী আছাও কইছইন, আমারে ছাড় বেটি বাতেজা, সকাল ছাড়। ও লতা বাইঙ্গনর ফুয়া, অখন কিতা আমার নাম ধরি ডাকরায় নি? মন্তাজ আলী, মন্তাজ আলী দিতাম না ছাড়িয়া, দেখি কে ছাড়া। ইয়াল্লা, সরি, আব্বা ডাকমু নে, ও আব্বা। আব্বু, আমারে ছাড়িয়া দিলাও। ওলা ডাকবে নি? ডাকমু। কিলা ডাকবে? আব্বু, আব্বু। আব্বু ডাকবে নি? ডাকমু। দেখি শুদ্ধ নাই, আব্বাও ডাকিলে বেড়া বেড়া মাঝে মাঝে। বাতেছা, বাতেছা। অয়, অয়, সুন্দর করি ডাকি দাও। আমারে বাতেছা আর আব্বু হবা নানি? ও, তুমি মায়া মায়া করো না। দিছো নি ছাড়িয়া? যাও, দেখবায় আজকে মাইর কত টানে। ইয়াল্লা, ইলা নায়, তুমি ভুল করছো গা, ফাকনি বেটি। যা রে পুত, যা লইয়া আয়। যাইরাম। বাতেছা মাতিও না। এ মন্তাজ আলী, যাইতাম নি? কিতা কইছো? কইছো না। ও মন্তাজ আলী, কিতা ঠিক আছে, লতা বাইঙ্গনর ফুয়া গেছে গি, ধরো গিয়া যাও। লতা বাইঙ্গন? কে লতা বাইঙ্গন? কেনে, অনো তুমি অনো উবাইয়া কইছো, ভুলি গেলায় নি? আমি কইছি নি লতা বাইঙ্গনর ফুয়া? আচ্ছা, যাইতা তুই ধরিস না, হকল মাতো তুই টেকুল দিছ না। ঘরো যা, ঘরো যা। মাইর জমাই, ঘরো যা, যাইতাম না, আমি অনো উবা থাকমু, তুমি যাও ঘরো। যাইতে তে। রাইত হুতায় না, আমি তুমার অবস্থা দিবা, নু ফাকনি, ফাকনি। একটা নি আর একটা আমার লাগি থইয়া গেছে। দেখাই না, আমি কাম পারি। ও তুলনা, তুলনা। ই কিতা, ই চিক ফালাইছো কেনে, কারে ডাকো? তুমারে ডাকলাম, কারে ডাকতাম? আর কারে ডাক, আমার ফুড়ি কই? তুমার ফুড়ি অনো তো আছিল, কে জানে অখন কই গেছে? ই কিতা কও? কই গেছে তুমি জানতায় না কেনে? তুমারে যে কেনে আমি খাওয়াইয়া ফিন্দাইয়া অত বড় তরতাজা করলাম। বেহুদা, বেহুদা রে বাবা, কুনু লাভ নাই। কদু। তুমার ফুড়িয়ে কিতা আমার কুনু কথা হুনে না কিতা? প্রতিদিন যে তুমি খালি আমারে গালাগালি করো। বিলাই মনো করি এক বাড়ি মারি ফালাইছে। দিন দিন তো সাহস বাড়ে। বাবা, হ্যাঁ? এই সাহসটা তো তুমি দিরায়। হ্যাঁ, তুই মাতিস না বেটা। আন্তাজি বেটিরে খালি কুদাম কুদাম করো। তুইও ঠিক কইছস রে বাবা। পারইন না তো ফুড়ির লগে, আর লাগি যাইন বুড়ির লগে। খুশি অইলাম, নিজরে বুড়ি দাবি করায়। এরে, আমি তো ইটা একটা কথার কথা কইছি। তুমি খালি একবার চউখ মুজিয়া দেখো না, বহুত বেটাইন আছইন আমারে বিয়া করবার। ও বাচ্চা, হুনলে নি, হুনলা তো নিজে কিতা কইলো? খাড়াও, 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 খাড়াও। ও গাইলটা তুমি কারে দিয়া গেলায়? আরে, ইনো তো আর কেউ দুষ করছে না। তুমি দুষ করছো তুমারে। খাইছলত ছাড়তায় না নি, হেষে দি গাইল একটা দেওয়া। এই, কারে তুই বেখাইছলত কইলে? এই, আমি কটাই যাবে। আই যাও তোর ফুড়ি। তোর মা ফুড়ি এখানে করিয়া, বান্দিয়া যেতা করি করবো। কিতা? তুমি আমারে মারতায়? দেখি তুমার সাহস। তুমি চাও চাইন আমার গাত একবার। দেখি মারো, মারো আমারে। কিতা গো বেটি, এরে তোর আর কত বেটি, তোরে ধরিয়া আমি, বুঝছো কি? আজারি গেছি। খালি আঞ্জাই বেটো না, নাইলে তোরে ধরিয়া কোন বালায় বার ফালা করে ফালাই দিলাম। ওটা মাথায় বড় বড় মাথা, কোনটা করতে পারতে না। এ তুমি এনে খাড়াবে। তুই কই যাস? তোরে আরো দেখাত যাইতাম আছলাম আমি। ও, হাছানি, আমি তো তুমারে দেখাত যাইতাম আছলাম। আমার নানি দে শখ, তোর লগে প্রেম করতাম। আমারে এক জেরা প্রেম দিবে নি? ইয়াল্লা, আমার নানি যে শখ, তোর লগে প্রেম করতাম। এই গাদা, ইখান তো আগে কইতে পারলে নানি। আমি না থইয়া আইছি বাড়িত, আমারও তো যে শখ আছলো, তোর লগে প্রেম করতাম। দুরুঙ্গা মাইলে নরি খবিস ফুরি কুনানর। প্রেম ইগুন বাড়িত থইয়া আওয়ার জিনিস নি, বাড়িত থইয়া আইলে? না, ইগুন তো রিক্সর জিনিস, মাইনষে নেয়গি নানি। ওটা তাই লুকাইয়া থইয়া আই বাড়ি। অখন আমি ইগু কারে দিয়া আনাইতাম, ক চাইন? আচ্ছা, আনানি লাগতো না। তুমি কও, তুমার কয় কেজি প্রেম লাগবো? আমি দেখরাম কিতা করা যায়। কয় কেজি কইতাম? কম কইলে তো কইবে আমার প্রেম ছোট। 10 কেজি দিলা। ইয়া আল্লাহ গো আফজল, তুই অউ কিতা কইলে? আর হুন, আমার গেছে তো অত প্রেম নাই। এর মাঝে আমি 9 কেজি দিলাইছি মনাইরে। হুন, তোরে আমি অতটা দিমু কিলা ক চাইন? আচ্ছা, আচ্ছা, ইখানো কিতা কিনামিছা চলের, হি? ঘটনাটা খুলিয়া কও চাই। না বে মনাই, আমি কইরাম তুই হুন, আমি আর সুমিয়ে নানি একজনে আরেকজনরে বালা পাই। আমি আর আফজলে নানি একজনে আরেকজনরে বালা পাই। কিতা গো সুমি? ও, আচ্ছা, আচ্ছা, আফজল, এ আদা বেটিয়ে কিতা কইবে? এক কাম কর, মাতিয়া দিলাই, কিতা কস তুই? ওই, আমিও রাজি। তে মাতিলাস না কেনে খবিস কানর? ইখান আবার জিকানি লাগে নি? ও আফজল, ইলা নইতো নায়। আচ্ছা, এক কাম কর, পয়সা কত আছে দে চাইন। পয়সা নি, খাড়া। পয়সা। গেল্লা রে ভাই, আমার কাছে পয়সা নাই, বুঝছস নি? ও ভাই, আয়, তোরে একটা ফুঙ্গা দিলাই। হর, হর, হর। ফুঙ্গা দেওয়ার বুঝি আর মানুষর অভাব লাগছে। এই হুন, পয়সা ছাড়া অইতো নায় তো। এ মনাই, তুই মাতিস না, খাড়া। এ সুমি, তোর গেছে পয়সা আছে নি? তোরে নানি বিয়া বাদে মন্তাজ আলীর পকেট মারিয়া দিলাইমু নে। ইয়া আল্লাহ গো আফজল, তুই কিতা যে মাতস? হুন, পয়সা থাকতো না কেনে? পয়সা ঠিকও আছে। অইলে আমার যে পয়সা আছে, ই পয়সা দি তো আমরা দুইজনে বিয়া করতাম। তোরে দিমু কিলা? ওই, ওই, আর তুই মাঝখান থাকি মন্তাজর দেখা কিলান ফয়দা অইলো রে, হে? ইয়াল্লা রে সোনা, আমার লগে শয়তানি। এ সুমি, তুই আমার লগে অলা শয়তানি করতে আছলে নি? খাড়া, আমি কটাই চাচারে গিয়া সবতা কই দিমু। কিতা কইলে রে বিজাংড়ার ফুয়া, এই, তুই কার টান কইছস? কটাই, ও মাই গো, কটাই। ও সোনা মাই গো, মাই গো, মাই গো, মাই গো। আল্লাহ, তুমিও পাগল অই গেছো নি তার লগে লগে? এই, তুই ইগুর মাঝখানে দিয়া পড়লে কিলান, কছাই? আমি তোমারে তুকানিত আইছি, আমি কেনে তার সামনে পড়তাম? তে তোরে নু কই বিয়া করতো? করিলাও, তো তোমার সমস্যা? ও সোনার মাই, তে আমার লগে তোর কিতা বে? তোমার লগে আমার প্রেম। এ মাতো, এই, খাড়া চাই, এ, উবা বেটা, দৌড়স কিতার লাগি? ওবা, কটাইয়ে আর তার বউয়ে মাইর লাগাইছে। ই কিতা কস বে, কিতা লইয়া? ফুরি লইয়া, ফুরি বুলে কই গেছে কিবা? কার লগে গেছে বে? কুন বায় গেল? ইখান তো জানি না রে বাবা, যেমনে তারা বুড়া আর বুড়িরে চুপ লাগাইছে, আমি আমার জান লইয়া ভাগছি। তুমি জান লইয়া ভাগিয়া আইলা এখানে মে, বুঝছো নি? বুঝি আইলা না এখানে জিনিসটা কিতা? কটাই ফুরি ভাগছে, বুঝছো নি? অউ সুযোগে আস্তা গাঁও রটাইলিতাম আমরা, মনো রাখিও। ওবা, কে গেল, কুন বায় গেল, বিষয় কিতা খুলিয়া কও চাই। না বে, খবর আমি কইরাম না, খবর দৌড়িয়া আইয়া আমারে মতইয়ে কইছে, কটাইর ফুরি বুলে কার লগে গেছে গি ভাগিয়া। দূর লাড়ার ভাই বুঝা, কিওর কটাইর ফুরি যাইতো? অউ মাত্র আমি দেখা করি আইলাম তাইর লগে। গাইল দিস না, তে আমি চাচা বে। ও চাচা, আমি অউখানউ কইরাম, অউ মাত্র একটু আগে তাইর লগে আমার দেখা সাক্ষাৎ অইছে, বুঝছো? ও দেখো বা, সব বায়দি তোমার মনাইয়ে ভাগবো আর অই। এ চামচাকা কটাই, কিতা মাতস, কার লগে মাতস, বুঝরে নি? তে নায় নি তে, তুই রায়বারিত তো ভাগবো আইলে, অখন আমার ফুয়ার ভালোবাসার মাঝে হাত ঢুকাইলে, ওটা ঠিক করে নি রে, উঙ্গা রায়বার। ও অন্তা হাসাইলা রে, হাসাইলা রে। তোমার ফুয়ার ভালোবাসা নি, ও আর হুয়া গুনি। এমন মাইর মারছি, মারছি, ও বাদি দিছি। কিতা কইলে? গুলামর ফুয়ারে, আমার ফুয়া ইগুরে জন্মর পর থাকিও আমি একটা বেতর বাড়ি মারছি না, আর তোর অত বড় সাহস, তুই আমার ফুয়ারে পিটিলিলে নায় নি? খবরটা কটাই মারে গিয়া কওয়া লাগবো। তাইনের ফুরি লইয়া তো গাত মাইর লাগি গেছে। এ হালার হালা বাটপারর ঘরর বাটপার, তুই মনো করস নি তোর আরুয়া অগুর কাছে কটাই মিয়া তার সুন্দর সান্দর ফুরি বিয়া দিলাইবো, হে? তুমি বাটপারর গেছে দিলাইবো নি? আমি যেলা পারি কটাইর ফুরি আনমু। ওই, এতে তুই দেখিলিমু তোমার বাপর ঘর অইলে আনিলিও। তুই আটকাইলা। আমি আটকাইমু তো। আটকাইলা। আমি আটকাইমু। আটকাইলা। আমি বিয়া করিয়া লোক ছাড়বো। পড়ছি বড় ফান্দে, কটাই এখন কান্দে, পড়ছি আমি ফান্দে, কটাই এখন কান্দে, হারামজাদি। খালি যদি সাহস থাকতো, তে উঠাইলাম। আমার গান হুনে না, তাই মনে হয় রান্দে। এই, এই, ভালো, ভালো। কই গেছলে গো তুই? এ মানে আব্বা। এ? এ মানে, এ মানে কিতা? এ? হ্যাঁ? চিক ফসাদ কিতা লাগাইলে? কিতা অইছে ইনো? না, জিকাইলাম। জানো নি আম্মা, আমারে দেখলেউ তাইন আন্তাজি চিল্লাইন। তবে এখন চিল্লানির কারণ আছে। কারণ আছে? কিতা কারণ গো শুনি? হ্যাঁ, তাই কইতো কেনে, আমি কইলাম। ও মাই গো, এরে বো আব্বা, তুমি আর কাম নাই কষ্ট করি কওয়ার, আমি কইরাম। জানো নি আম্মা, আব্বায় বুলে আবার বিয়া করতা। এই দূর, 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 দূর করা পড়বি। আমি আবার ফের বিয়া করতাম? তোর মাইর এখন আমার উপরে দিতে রেখে না দিয়ে। এরে, তোমার কাছে আমার সারাউ জানা আছে। সারা খবর দূরবীন মতোর গেছে আছে। এই, এই হারামজাদা, ঠিক আছে। বাবা, বাড়াইয়া যাওয়ার তো খবরটা লই আইলাম, তোর তাজা খবর। কিতারে মতই, খবর কিতা কছাইন? চাইছ তুই ডরাইবে, আমি আছি নু বাপ, ক। মন্তাজের আলুয়া ফুয়ায় আর মনাইয়ে তোমার ফুরি লইয়া নু মাইর করে দিল। এই, এই, কিতা কইলি? আচ্ছা কইলি, কিতা, কিতা, কিতা? আমি তুই দিছ তো। ওই, ওই, আমি। ওই, ওই, সে গুলাম। না, না, এটা কইবার যাচ্ছে। খালা, তুই লইও না। ও, চাচা লইও না। ও মাইজি, মাইজি গো। কিতা রে? ও মাইজি। কিতা অইছে? আমারে নানি, ও মনাই চুর অগে নানি লাড়ির মাঝে দে দূরে ছাত্তি দি মারছে। কিতা? তোরে মারছে? বাতেশার ফুয়ারে মারছে? ও। আইজ তার একদিন নাইলে আমার একদিন অইবো কইয়া দিলামু। আমি নানি, সুমিরে নানি ফটো পাইয়া নানি, বালা বালা অতা প্রেমর মাত মাতরাম নানি। আখতা হেদার বলা নানি কই থাকি আইছে নানি, আইয়া আমারে ছাত্তি দি লাড়ির মাঝে দে দূরে দূরে মারছে। হ্যাঁ? সুমির লগে প্রেম করাত আছলে? আচ্ছা যা, ইগুন সমস্যা নাই। হে মারতো কেনে? তার অত বড় সাহস কে দিছে? আইজ দেখবে তার একদিন নাইলে আমার একদিন। ও মাইজি, হ্যাঁ? তুমি নানি আমার অউ বিচারটা করিয়া দেও। মন্তাজ আলী ইতা করতে পারতো নায় গো মাইজি। আমি করিয়া আইছি বেটা, করতে পারতো নায়, মারাইছ না, গুলাম বাচ্চা বিয়াদ্দবর লাখান মাতায়। তুমি বিচার করছো, তুমি আমার কিওর বিচার করছো? তোমারে আমার চিনা আছে, তোমার বিচার করা আমার মন ভরতো না, আমার হাতে আমি তারে ফিটিয়া বিচার করতাম। মাই গো মাই, তোর তাওয়া যে গরম গো, শুনা কইলাম যদি বিচার করিয়া আইছি, এর বাদে জামাইর লগে কিলা মাতে, দেখলে নি লাঠি, ও ফুতো ভাই বাবার কান্দা। ফট করে তুমি আমার কান্দা যাইও কেনে, বুঝলাম না কিচ্ছু, আমার ফুয়ারে মারছে, আমি বিচার করমু। যা, যা, যা গিয়া কর গিয়া। যাইমু তো। বিশ্বাস করে না তো, নায় নি? ওই দেখ মন্তাজ আলীয়ে মারিয়া কিলা আত উত লাল করিয়া আইছইন। ইয়াল্লা রে সোনা, তাইন বুলে মারিয়া আত লাল করিলাইছইন। তাইন উল্টা মাইর খাইয়া আত লাল করি আইছইন। ও গুলামর বাবা, বাপরে যে তোমার বিশ্বাস নাই। ও সোনা মাই গো, ফিট ফাটাইলাইছে মারতা। ও সোনা মাই গো। এরে হুনো, কটাইর ফুরির লাগি আমার ফুয়ায় মাইর খাইছে, কটাইর ফুরিরে আমার ফুয়ার লাগি আনাউ লাগবো। দিব না তোমার ফুয়াটাইন বিয়া, আ করি চা খাও, বুঝছো নি? আমার কোমরর হাড্ডি ছুটাইলিবো যে কটাই। ও বাবা। ও আব্বা। তুমি নু বা লতা বাইঙ্গনর লাখান সাহসী উদ ফলুয়ান। তে তুমি পারতায় না কেনে? পারতা না কেনে? তোর বাপরে নানি বাঘও মারার সাহস আছে। ওই চেরগার পামপট্টি দিয়া আমারে মরার ঘাটো খাটাইস না, তোর আল্লাহর দুয়াই। এ, ইবা কই যাও? না ভাই, নু দাও কি না ও ভাই, যাও, চুপ পারি তুমি। এরে হুনো, কটাইর বাড়ি যাইবা, গিয়া আমার বিয়া প্রস্তাব দিবা, আমার ফুয়ার লাগি আর কি, বুঝছো নি? বুঝছি। কথা যেন মনো থাকে। ইখানো উবাই রাতে যাও। যাইরাম। সোনা ভাই, নু যাও কি না? ভাই নাই, গুলাম বাচ্চা বাপ। ফেরত তোর ফেরত, লতা বাইঙ্গনর লাখান খানিলাম। মাতিস না বেটা, বহুত দিনে তো একটা খাওয়ার মতো খাওয়া পাঠাইছি। ও বাবা, তোমারে সালাম করি। না, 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 আর তুমি নাই। সালাম করি গো। আর তুমি নাই বেটা। চলো, সালাম করি। ওলা সালাম করো নি বেয়াক্কল। আই যাও। এ বেটা, এই বেটা, এ না খাড়া খাই। এই, অনো খাড়া। বা কিতা? ও তাকাইলে কেনে? এ রে, তোরে অখন শ্বাস বন্ধ করিয়া 11টা বাড়ি দিতাম। ও কটাইচ্ছা, ই কিতা কও বা, বললা মনাই নু মার্ডার অইযিবা। না, না, মাথাত নায়, লাড়িত মারমু। অবতে, তুরা সব হরি দেও। খাড়াও, খাড়াও, ধররাম, সেবে ধরি। এ মতো, এ মতো ছাড়বে। ও কটাইচ্ছা, একটা মিনিট আমারে মাতবার দেও, একটা, আচ্ছা, ছাড়, ছাড়, কও। একটা সুযোগ দেও। আচ্ছা, কও চাইন বাবা, ই অবলা মনাইর উপরে কেনে রিমাইন্ডার? তার অপরাধটা কিতা কও চাইন? অপরাধ? এই, এই হারামজাদার ফুয়া, আমার ফুরির লগে তোর কিতা? ও আর নিবা কটাইচ্ছা, ও কটাইচ্ছা হুনো। ও যে মন্তাজ আলীর ফুয়া আফজল, ও আফজলে গিয়া তোমার ফুরি ডিস্টার্ব করের। ও পাগল খেদাইতাম করি আমি তার সামনে উঠিয়া কইছি, তোমার ফুরি সুমিরে আমি বালা পাই মনে প্রাণে। ও ভাই, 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 ভাই। ও বে তুই, ইটা কিতা কই? অইলে অইতো পারে রে, ও আফজলে মাঝে মাঝে ডিস্টার্ব করে দেখছি। হ্যাঁ? অনো তো শেষ না বা কটাইচ্ছা হুনো। এই আরবুয়া ফুয়ায় মন্তাজ আলীর ডেকায় বুঝছো নি, কামরূপ কামাখ্যার থাকি বুলে তাবিজ করছে, তোমার ফুরি সুমিরে বুলে বিয়া করতো করি। ওই, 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 ওটার লাগি তো আমার ফুরি উল্টা পাল্টা মাতে, বাপ চিনে না। ওই রকম। নিবগি রে বা নিবগি, কুনু রেহাই নাই। ইয়াল্লা, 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 ইয়াল্লা। হ্যাঁ, অখন আইলায় নি লাইনো। বাদে রে ওবা তোমারে মানষে উঠিয়া কইবো কি জানো নি, আরবুয়া বেটার হউর। ছাড়তা পারবায় নি মনো করো, কটাইচ্ছা? তুই মাতিস না। তুই গিয়া অত্তরে বেড়া সেড়া লাগাইছস গুলামের ফুয়া। এই, তুই তারে গাইল্লাস কিতার লাগি? হে যদি না কইতো তো খবর পাইলাম না রে। আমার ফুরিরে যে টুটকা করছে। ওরে বো, আচ্ছা, এক কাম করো। ফুরিরে আনি যত পারো সকাল সকাল বিয়া দিলাও। তোমার সমস্যা অইতো নায় বা। কইছত কথা খারাপ নায়। অইলে হুট করি আমি দামান অইতাম কই? চাচা, দেখো না বা, একটু চউখ খাটাইয়া। আশপাশ ইলান আমার এখান বউত দামান রেডি আছে। ও কটাইচ্ছা, মনাইয়ে তো তার কথাই করবা। এই, এ মাতই, তুই কিতা বেটারে বুঝাইয়া দেওয়া লাগবো নি? বেটা কত জ্ঞানী মানুষ, কত সম্মানী মানুষ। বেটার কথা বারা গাঁও যেমনে কই, আমারে জিগা তোমার বাড়ি কই, কটাই মিয়ার লাগা বাড়ি, মানষে উঠি কই, হায় রে, কটাই। এই, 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 বল কর, বল কর। এরে হুন, খাইলে একবার যাইস, গুলামর বাচ্চা। আয়। ওবা হরজি, ওনা হাড়াও চাই। ও যে যাইতে সময় কিতা গাইল খান্তা দিলা কও চাই। হ্যাঁ? ইনো আমি তোরে বাদ কিতা কইলাম? আমি খালি গুলাম কইলাম। ও মতই, হ্যাঁ? আমি তারে বাদ কুন্তা কইলাম নি? না বা, তুমি তো ইনো বাদ কুন্তা আমি তো চাইলে তোরে গুলামর ঘরো গুলাম কইতাম পারতাম। এখান তো কইলাম না। এ বিজাংরা, তুই হুনবে কিলান? তোর কানো তো ময়লা হামাই গেছে, বুঝছস নি? মুরগির ফড়ি বালা টিকে সাফ করিস, ওবা। ও যে ও মাত্র তুমি যে এমন এক কথা কইলা, লাস্টে তো করে জ্বালাইলায় ভাই কথায়। ভুলে মনে হয় জ্বালাইছি রে মনা, কিচ্ছু মনে করিস না। যাই গি হারামজাদা। এ মাত্র, ও যে বেটা জ্বালাইয়া গেল। আরে ভাই, এগুলো বেটা শেষ কামড় এন্টারপ্রাইজ। যাও রে, দুষি বুলে শেষ কামড়। ই বেটা জীবনে ঠিক অইতো না, লাস্টে এক গাইল দিব, দিব। না, যাই গো ভাই। কটাই ভাই বাড়িত নি বা? ও কটাই ভাই। কে? ভাবি নি গো? ও ভাবি, আমার কটাই ভাই কই? তাইন তো বাড়িত নাই। কিতা, কুনু দরকার নি? না, ঘটনা অইছে চট্টগ্রাম বন্দর। অউ যে আমার কটাই ভাই নানি, কটাই ভাইর গেছে আইছলাম গো ভাবি, আমার ফুয়ার বিয়ার মাত লইয়া। অখন তাইন যুদি ঘরো থাকইন নানি, তে একটু ডাক দেও না, অখন আমি মাতিলাই। ও চাচা গো, তুমি অউ কিতা কইলা? বিয়ার মাত আমার লাগি নি? আম্মা, মাতো গো, আমার বিয়া। ওই, ওই, কিতা তুমার ফুয়া কইলায়? তুমার ফুয়া গো হাফ লেডিস নানি? ওই, ওই। কিতা হাফ লেডিস? না গো বইন, আমার ফুয়া ইলা মাঝামাঝি নায়। ঘটনা অইছে আমার ফুয়া একটু সরল সুজা আকি। অউ জন্মর বাদে তার মারে উঠিয়া কইছলাম যে, "ও বাতেশা বানু, আমার ফুয়া গুতারে একটু হেদিস, বালা ইলা হেদিস।" আর তাই কিতা করছে জানো নি? তাই মাইলে নইরে গরম পানি দিয়া দিলছিল। অউ অতার লাগি আমার ফুয়া একটু সহজ সরল। চাচা, হাছা নি? আম্মা, তুমি জানো নি, চাচার ফুয়া কিলা মাতইন? দূর খবিস, ওর খবিস, দূর ফেরত, ওর ফেরত, আমার কান্দাত আইস না, অউ অলা মাতইন। হে? ইলা তো বেটি হিজড়াইন্তে মাতইন, তে তো তার ফুয়া হিজড়া। ও হুনো চাইন উঙ্গা বুয়াই ভাবির মাত, এরে একবার হাফ লেডিস আর একবার হিজড়া কইরা, ইতা কিন্তু অপমান কররা, ইতা ইতা নাই, তুমাতানর লগে আমার কুনু মাত নাই, আমার কটাই ভাইরে ডাক দেও, আমি তান লগে মাতি। চাচা, কিতা কইরা? আমার আব্বারে ডাকতাম? হুনউক্কা, অতবিও যুদি আমার আব্বা বাড়িত থাকতা, আপনে ইনো কারোই মাতলা না অনে। আসলেও, ঠিকউ কইছে তাই। তাইন যুদি ঘরো থাকতা, আমরা তো তুমি লুবাইতে দিছি, তাইন ফিটিয়া বার করি দিলা অনে। কার বিয়ার প্রস্তাব লই আইছো? ও আল্লাহ রে, বানাইতাম আছলাম ফুয়ার বউ, বানাইতাম আছলাম বিয়াইন, দেখরায়নি, অখন বিয়াইনও বিয়াইনর জাগাত নাই, ফুয়ার বউও ফুয়ার বউর জাগাত নাই, আমারে বেইজ্জত করি দিলাইলা। ও বেটি, ও মাই, এরে, আমার ফুয়াইগু কিতা বেটা নায়নি? চাচা, বেটা তো ঠিক আছে, অইলে হাফ বেটা। ও সোনা মাই গো। ভালা আছো নি? আমার ফুয়া, ও চাচা, ও সুমি, গুলাম বাইচ্চারে গরমু তারা ইয়ার্কি করের আমারে লইয়া। বিয়ার প্রস্তাব লই আইছইন। তোর বাপ থাকলে এক চুপ অইলো অনে। আয় ঘরো। আম্মা, আমারে কিতা কয় জানো নি? ও সুমি, আমি তোরে ভালা পাই, তুই আমারে একটু প্রেম দিবে নি? ওই সেই হিজড়া কথা বাদ দে, আয় ঘরো আয়। এরে, আমি তো মানষর বদনাম করি না, কত বেটার বদনাম আমি কটাইয়ে জানি। ওবা কটাই চাচা, খাড়াও বা। অনো খাড়াও। কিতা রে? ওবা, অনো খাড়াও। এই, এই বেটা, ইতা করলে কেনে? আমার মাইজে কইছইন নানি, মুরব্বি অকল দেখলে নানি পাও ধরি সালাম করতাম। হাছা নি? এই, মতইও তো আরো মুরব্বি, তে তার পাও ধরি সালাম কর, তোর তো বয়সও বড় অইবো। ইগু তো চামচা বা, ইগু মুরব্বি অইলো কুন দিন? খবিস ফেরত কুত্তা কানর। এই, গাইল দেস কেনে রে? হ্যাঁ। দিমুনু তাবা কইলাম। হ্যাঁ, তাবালটি তখন দেখ না। ও আফজল, বড় অইলেও তোর মুরব্বির কাতারো পড়ি যায়, বুঝছত নি? ই, তার ফুড়ি আমার গেছে বিয়া দিবো নি? আমি তো তুমার ফুড়ি সুমিরে বিয়া করতাম, এরলাগি আমি পাও ধরি সালাম করছি। ও লও বা, বিবিসি ওয়াশিংটনের খবর। ওই, বিবিসির খবর লইলাম। ও আফজল, পারবায় নি তুমি আমার ফুড়িরে খাবাইতায়, ফিন্দাইতায়, পারবায় নি? কেনে পারতাম নায়? আমি নানি দে সুন্দর নানি জাল দিয়া নানি মাছ মারতাম পারি। হাছা নি? আর কিতা কিতা পারো রে বাবা, দেখি কও চাই। একটু খেয়াল করো বাজান। কি? আরে বাবা, রাগে মাথা ঠিক নাই। পারি তো, আরো যততা পারি, আল বাইতাম পারি, রুয়া রুইতাম পারি, মাটি কাটতাম পারি, গরুও রাখতাম পারি। ও সোনা ভাই, সবতা দেখি পারস। ও বেটা, গান গাইতে পারস নি? পারি, দে সুন্দর গান গাই আমি। কও চাই দেখি। ও বাও, তুই মাতিস না। মাতলাম না, কও। মাতিস না। ও সাথী আমার, তুমি কেন চলে যাও? এরে হুনো। আচ্ছা, তুমি চোখ মুজি ফালাইতে পারবায় নি? পারি তো, ওই দেখিও। কিতা বা, কটাই চাচা, বাগি যিতায় নি? না, না, ওগুলা, ও সিটিয়া। কিতা বা চাইতাম নি অখন? না, না, চাইও না, তুমি একটু উন্দো। উন্দা অইতাম নি, অইছি। উন্দো, ওই, উন্দো। অইছি। উন্দো। ও সোনা মাই গো, কুত্তা খবিস কুনানর, ফেরত কুনানর, মারছো কেনে? এরে হুন, এই, তোর বাপ অইলো গিয়া মুতিয়া সুরা, মুতিয়া সুরার ফুয়া তুই। গুলাম। আল্লাহ রে সোনা, গাইল্লাইলো, মারলো, অখন আবার লাস্টে আবার গাইল্লাইয়া গেলোগি। ফেরতর ফেরত কানর। ও মাই। ইয়া আল্লাহ রে বা। দেখো চাই, আমার আড়ুয়া ফুয়াগুতা গেল কুন বায়দি? আমি বেটি মানুষ লইয়া কই তুকাইতাম? জানে আর আমার জারের না রে। প্রেম বোতলে টিপে সাজন দুলাল সাজন। এ মনাই, ওরে উবা চাই। তুই কুন সাহসে আমার আড়ুয়া ফুয়ার উপরে আত তুললে? বুয়া মাইনা বন্যা বুয়াই হুনো, আগে জিকা মনাইরে তুমার ফুয়ারে কেনে মারলা? সবতা জানি। কটাইর ফুড়িরে আমার ফুয়ায় বালা পায়। তে তোর ইনো সমস্যা কিতা রে হারামজাদার ঘরর হারামজাদা? এ, মুখ সামলে মাত, মুখ সামলে মাত, আঙ্গুল তুলিয়া কার লগে মাতরায়, মনাইর লগে মাতরায়, বুঝিয়া মাতো। কেনে? আমি তুমারে ডরাইরাম নি? বেঙ্গর ঘরর বেঙ্গ আইছে না, কাট দেও। আচ্ছা, তুমি বেলাইনো দিলে হুনো, কটাইর ফুড়ির লগে আমার বিয়া ঠিক, বুঝছো নি? তুমার ফুয়া কেনে বালা পাইতো গো, বেবাট বেটি? কিতা? কটাইর ফুড়িরে তুই বিয়া করতে? হারামজাদা খাড়া, তোর বিয়ার সাধ আজকে আমি মিটাইমু। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ই কিতা বা শুনাই? ওরে বিয়াদবর ফুড়ি। মন্তাজর লগে তুমার জামাইর লগে বেটাগিরি দেখাইতে দেখাইতে, ওর মনাইর লগে আইছইন রাস্তাত বেটাগিরি দেখাইতে, হি? চিনো নি, কার লগে কিতা মাতরায়? কিতা কইলে রে? লে, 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 লে। ও মাই গড, ও মাই গড। লা ইলাহা ইল্লাল্লাহ। ও মাই গড। মন্তাজর লগে তুলনা দিরা। ও মাই, মাই, হুন, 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 হুন। কিতা? ও মাই, মাই। বিয়ার সাধ মিটাইলিও গো মাই, বুঝছো নি? আল্লাহর বায় যাইয়া মনাইর জান খান্তা তুমি কাড়িয়া নিও না। ছাড়লাম। মনো থাকে যেন, আমার নাম মনো থাকে যেন বাতেশা। বুঝছো? ও মাই, তোমার আল্লাহর দুয়াই গো, মনাইরে আর মাইরো না মাই গো, জান খান নিও না। যা, আজকের লাগি ছাড়ি দিলাম, তোর জান নিতাম না, কিন্তু হুন, একটা কথা মনো রাখবে, রাস্তাঘাটে যুদি আমার ফুয়ারে পাস, দূর থাকি সালাম দিবে, যুদি দেস না, তে জানোস তো। মাই গো, ও মাই, আর বাড়িও না। আমি তোমার ফুয়ারে পাইলে সালাম দিমু, কইবো, "আসসালামু আলাইকুম।" কিতা কইবে? "আসসালামু আলাইকুম আফজল ভাই, কেমন আছো?" ও বলা, সুন্দর করিয়া, স্পষ্ট করিয়া সালাম দিবা। খালি সালাম আলাইকুম কইও না, আসসালামু আলাইকুম কইবা। জি, আচ্ছা। মনো থাকবো? মনো থাকবো। আচ্ছা। আচ্ছা গো মাই, এখন যাই গি আমি? যাইতে, কোন বায় যাইতে? ও বায় যাইতাম। যাগি, ও বায় সামনে দি যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মন্তাজর দেখি, একদিন পাইলে তোর ঘরে জীবনে বাড়া দেখি। হ্যাঁ, তোর বাপর ঘরে লাগবে, তোর বাপর ঘরে লাগবে। ওই। কালকে গেলে গেলে গিয়া, থাকলে না, হারামজাদা কুনানোর। দেখরায়নি, আমার সামনে কি সালাম সালাম করে, আর আমার হেসে গাইলায়। আইজ তোরে যুদি পাইতাম, তে বুঝলে না আমি যে কিতা। গুলামর ফুড়ি মারিল, মারিল, তোমার বেটারে নাকে মুখে কিলাইছে। গুলামর ফুড়ি। ও মনাই, জি, মানুষ তো বাঁচবো নি বুঝছো? না রে ভাই, বাঁচবো কিলা, ওরা হাতিয়া যায়। হাতিয়া যায়, কিন্তু খুব বাজে একটু। ও ভাই, 20 জন বাকি গো, ওরা কিলানি কিলাইছে। বিয়া বলার ফুড়ি। ও মনাই, জি, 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 কিতা রে ভাই? ও যে কান্দি রে, লাউটার এখান যদি কুনু কেউ দেখিলা, তাইলে তো বাণিজ্য সপ্তাহ শেষ রে ভাই, বাণিজ্য সপ্তাহ শেষ। তারা হাত অইতে অইব, হাত অইতে অইব। ও আল্লাহ গো, কম্বল শেষ, কম্বল বিশ দুয়ার সপ্তাহ বাকি ছিল, গুলামর ফুড়ি। ও মনাই। লে, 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 আর মারিস না, ভাই। এই, এই, হারামজাদা। ও, কোন মাইরা তোর উলা খাইছো, হ্যাঁ? আমি তো খবর পাইলিলাম। ইয়াল্লা, কটাই জানিবা? কিতা কররায়? কি, কই যাইতে আছলায়? না, না, যাইতাম আছলাম তো আমি আমার কামে, কিন্তু তুমার উলা দেখিয়া দুখ লাগে। না রে বাচ্চা, উড়া উড়া খাইছি না, বুঝছো, শরীরে একটু বেশব করে, একটু ব্যায়াম করলাম আর কি। ব্যায়াম নায়, ব্যায়াম নায়, ব্যারাম, ব্যারাম। আচ্ছা, কো, কার ঘরো হামাইছলে আর কে তোরে উঠলো? ইয়ে রে, কটাইচ্ছা, তুমার ওই কাইসলত রে বাচ্চা, বুঝছো নি, লাশটা জ্বালাইলাও তুমি, আমার কিচ্ছু অইছে না, তুমি কই যাইতা যাওগি রে বা। আচ্ছা, যাইরাম গি রে, হারমাদর ফুয়া, লতা বেসরার ফুয়া। এ রে, এ রে, নকল খানা কটাইচ্ছা, ও যাইবার সময় আরো কিতা কইয়া জ্বালাইলা, কও চাই। হ্যাঁ, তে কইলাও, কুন বেটির উলা খাইলায়? নিজর সার্টিফিকেট কররা বেটি, ইটা গাঁও গেরামর কেউ উঠলা তুমারে? এ রে, হুনো কটাইচ্ছা, মনাইয়ে সার্টিফিকেট ছাড়া আতো দেইন না। আর নিজর সার্টিফিকেট আরা বেটিয়ে। পাইলিছি, পাইলিছি, পাইলিছি। মাই বাতেশায় উলা দিছে নালি। আচ্ছা, ইগুর উলাটা কিতা মিঠা নি? তাই তো বাতেশা। মিঠা থাকার কথা। কিন্তু তুই খেজাস কেনে আর কান্দস কেনে? ও তুতা, ও তুতা। ইজ্জত তো মারি দিলে আমার। ও কটাইচ্ছা, যেহেতু কইছইন তুতায় আর কিতা করমু, আরে যা। ইগু বাতেশা মিঠা নায় রে, বুঝছো নি? এমন মাইর মারছে, বুঝছো নি? 20 পিস দুয়ার বাটাইলছে, বুঝছো নি? টেঙ্গা, জেংড়া। ওই, ওই, মাইর দইল তো মিঠা অওয়ার কথা নায়, কারণ মাইর দইল অইলো টেঙ্গা। তবে আমিও কনফার্ম না, আচ্ছা দেখি দুই একজন মানুষ আছইন। লা, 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 চাচা, তুমার ওকে। বাবা, তারপর শুনা বাবা, আমি আরে। খালা, খালা, না, তারারে জিকাই যে মাইর দইল যে, এই যে মাইর দইল যে বিষয়টা, ইটা কতটুকু টেঙ্গা অইতো পারে? এই, আমি জোয়ান থাকতে দুই চাইরটা খাইছি, অখন বুড়া বেটি পারে না। এরে হুনো রে বা, ও যে তুমার বাতিজা যে উড়া খাইলা বেটিন্তর আতো, তুমি কিতা অলা গাঁয়ে গাঁয়ে ফিরতায় নি কথা কইয়া? ফিরা বিষয় না, তুমি জানতে অইবো। ও বাবা রে, পুতরে কি জানো তুই করিও না, কই যাইতে আছলা যাওগি, মনাইর তুতায় এখান মাতিয়া বুঝছো বিপদো পড়ি গেছো। ইতা কইও না রে বা, শরম আমার, বুঝো না কেনে তুমি? আচ্ছা, যাইমু গি নে, বুঝলাম তুমার অসুবিধা অর তো। পকেটো কিতা টেকা 50টা অইবো নি বুঝো? এ রে কটাইচ্ছা, বুঝিলছি, বুঝিলছি রে বাবা, সারা ডাইল মুড়ে রে। তুমিও টেকা 50টার লাগিও তুমি ইতা কররায়। 20 টেকা আছে না ওগি? না রে পুত না, অইতো নায়, পুষাইতো নায়। কারণ ই যে উড়া খাইছো, ই উড়া হিসাবে 20 টেকা যায় না। আচ্ছা যাও, এক কাম করতাম, মনো করো 50 টেকা দিলে কেউরে কইলাম না অনে। যেহেতু 20 টেকা দিলা, এক তিনজনরে কই দিমু নে, পাঁচজন তো আর পাঁচজন, পাঁচজনর মাঝে দুইজনরে তো আর কওয়া লাগতো নায়, নায় নি? ও বাবা রে, চাচা, বিষয় অইছে কিতা জানো নি? কেউরে কইও না, 50 টেকার জাগাত আরো 20 টেকা বাড়াইয়া 70 টেকা দিমু নে তুমারে, বুঝছো নি? 50 টেকা মানুষ বাবদ আর 20 টেকা তুমার ওজন বাবদ, তারপরে তুমার যে তুতারে কটাই, ইতা কেউরে গিয়া কইও না যে আমি উড়া খাইছি, বুঝছো? ইয়ার বার করো, পয়সা বার করো। বার করি, আর বার করি। ও, দেখি, বার করি। উবাও তে, ই যে বাদি যাও কেনে? হ্যালো। ইনো তো 70 নায়, 50। ওগুন রাখো না কেনে, 20 টেকা দিমু নে, আমি কিতা মরি যাইয়ার নি তোমার টেকা সময় দিবে? ও বাজারো গিয়ালে দিমু নে। আচ্ছা, তে বাজারো যাইবার আগে যারারে পাইমু, ও 20 টেকা বাবদ কইমু নে। ও মুনাফিকর ফুয়া, ই কিতা লাগাইলায় তুমি? ও ফুত, আমি তো মানষরে কইতাম নায়, মানষরে কইতাম না করি তো টেকা দিলায়। চাচা, তো নিমকহারাম নায়। আমি আমার মাতমু, কুনু হালায় হুনলে হুনলো, না হুনলে নাই। 20 টেকা দেওয়ার বাদে মুখ বন্ধ। ও ফুত, ও বাবা, ও কটাইচ্ছা, মাফ করা যায় না নি কুনু লাখা? মনাই রে, তুই বাদে আস্তা গাঁওর মাঝে নাই নি, বেমুনাসিব অকলে ভরা, বুঝছত নি? আমার আর কুনু ব্যবসা আছে নি বা? আল্লার ফুয়াও যুদি অখন আমি মাফ করি দিলে, চলতাম কিলা? হকলতাত মাফ করা যায় না। ইয়া, সুবানির ঘাট বন্দর। ও আচ্ছা, তো তুমি চলো কিলান বা? অউনু কইলাম, চাচার অউ তুতা দিয়া। মানষর খায় খবর কই, তো মানষে 2-4 টেকা মায়া করি দেয়, ও তুমি যেলা দিছো। ও তুতা, তুতা রে, তুমার লাগি কতয় রুজি করিয়া খায়, আর কতয় ঘাটে ঘাটে বেজ্জতি অইয়া পয়সা দে। আচ্ছা, তে আর চাচা যাইগি, মনে কয় তুমার গেছে টেকা পয়সা নাই, 2 দিন পরেউ দিও। এর ভিতরে আমি আমার মাতমু, কুনু হালায় হুনলে হুনবা নে। ও কটাই, আচ্ছা, এরে, খাড়াও তে। হ্যাঁ? হুনি যার বস। কিতা রে? অন্য 20 টেকা কেউরে কইও না। ও বেমুনাসিবর ফুয়া রে, ও কুনানোর মাঝে পয়সা গুন থইলায় রে। চাচা, আরোটা মারো। আচ্ছা, মারলাম। ও কছাইন, ও মারাইলে কেনে আমারে দি? ও আচ্ছা, হ্যাঁ? ও 20টা টেকা বিড়ির লাগি থইছলাম অগুর তলে, অগুন তুমি লাগি বেমুনাসিবর কান বুঝলে না? এই হুন, বিড়ি সিগারেট খাওয়া বাদ জিনিস। এই যে চাচায় আরো যে বালা কাম করলাম, নিয়মে আরো 10 টেকা চাচারে দিতায়। ও মনাই তুতা, মনাই তুতা রে, কেনে বিড়ির কথা কইলায়, অখন তুমার বাপে যে আরো 10 টেকা খুঁজের। আচ্ছা, অন্তরে 2টা টেকা আমারে দেও না কেনে, আমি একটা সুই কিনি। সুই? সুই দি কিতা করতায়? চাচা, ও সুই দি আমার তুতা সিলাই করতাম, কত জাগাত বেজ্জতি করের আমার। এই বেটা, আস্তা জীবন হুনলাম, বেটাইন্তে কও আর বেটিন্তে কও, কইলো বুলে কুনুকে ফাত মারলে কইতো কম্বল সিলাই করিলাইমু, আইজ হুনি তুই মুখ সিলাই করিলাইতে, বুঝছত নি? তোর বাপ এক খবিস, তুই আরক খবিস, খারাপ খানোর। হুনলায়নি, হুনলায়নি, বেবাটর ঘরো বেবাটর ভাত, 70 টেকা নিল, নিল, যাইতে যে জ্বালাইয়া গেল গি আরো কান কইয়া। আমার জীবনে সুখ অইতো না রে। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। কই গেছলে রে? ও বা, হ্যাঁ? তুমার বাড়িত গেছলাম বড় আশা করিয়া, পারইন নি তুমার বউ ফুড়িয়ে আমারে বেইজ্জত করি দিলাইতা। ই কিতা কছ, কিতা কছ, এ? কিতা কইছলে? ফুয়ার বিয়ার প্রস্তাবটা দিছলাম রে বা। ও আচ্ছা, আচ্ছা। তো মারছইন নি তারা? না, গাইল দিছইন। সর্বনাশ, খালি গাইলে অইতো নায় তো। তুমি আরবার যাও। কই যাইতা? আমার বাড়িত বা হাল্লা। খালি গাইল খাইয়া আইলায়, মাইর খাইলায় না। মাইর না খাওয়া পর্যন্ত আইস না। ভাবিয়ে মারিয়াও যুদি রাজি অইযাইন রে বা কটাই ভাই, তাইলে আমার কুনু আপত্তি নাই, আমি মাইর খাইতে রাজি। রাজি অইতা না, রাজি অইতা না। আমার কথা অইলো কি, এই প্রস্তাব দেওয়ার বাদে হারামজাদিন্তে তোরে মারলো না কেনে বে? অয়, অয়, মাইর ইগুন তুমার ফরজ অইগেছে, আবার যাও রে বাবা, আবার যাও। ও গুলামর ফুয়া, তুই মাতস কেনে? ও কটাই ভাই। কিতা? কুনতা কইতে নি রে ভাই? দেখো চাই, গরিব মানুষ ইগুর কম্বলো চাইরটা দিলাইলো না কেনে বা শুনা? কিতা? উড়া আমি। আচ্ছা রে কটাই ভাই, ইতা বাদ দেও রে। আমার ফুয়ার গেছে তুমার ফুড়িগু দিলাও রে বা। তোর ইগু ফুয়া নি, ইগু তো হাফ লেডিস। উবা, তে যাইবার সময় আরো খান জ্বালাইয়া যাইও না। আমার ইগু হাফ লেডিস কে কইলো? ও আচ্ছা, আচ্ছা, আচ্ছা। তো কিতা ফুরা লেডিস নি? আমার ইগুরে হুরু থাকতে থাকি আমি পালিয়া বড় করছি বা, বুঝছো নি? মুসলমানি উনি দিছি, ইগু ফুরা বেটা মানুষ, ইতা কিতা মাতরায় তুমি? তে তো বেটা, তোর ইগু যুদি বেটা অইয়া থাকে, তে তো বেটি মানুষ এগু দেখিয়া বিয়া করাইলছে। অয়, অয় বা, বেটি এগু দেখিয়া বিয়া করাইলাও। কেনে বা, তুমার ইগু কিতা বেটি নায় নি? দূর বেটা, আমার ইগু অইলো লেডিস, আমার ফুড়ির লাগি এগু হাফ লেডিস দেখিস, হারামজাদা হাডুর। দেখো চাইন এবলা, এমনে কত সুন্দর বালা মাতে, যাইবার সময় বেড়াতে এখান মাতিয়া জ্বালাইলা। ও সুমি, সুমি। আইয়া। ভাই আছে। ইয়াল্লা, কিতা বিষয়? তুমি থাকি বাড়িত আইলায়? বাড়িত আইতে বন্দো যাইতাম নি রে, সার্টিফিকেট পাইছি, বুঝছো? কার লগে মাতস? কিতা রে মনাই? তুই কিতা ইনো? ইয়া আল্লাহ, হরি আম্মা দেখি, আসসালামু আলাইকুম। তুমার ফুড়িরে বিয়া করতাম গো আমি। তোর তো সাহস কম নায় রে, আমার ফুড়ি বিয়া করতে। গেলে নি বাড়ি থাকি বারাইয়া? আম্মা, তুমি উল্টা পাল্টা কিচ্ছু মাতবায় না, তুমার না করলাম আমি। এ, ফুড়ির সাহস দেখো নি, মাতলে কিতা করবে, মারবে না কিতা আমারে? আহা, আমার ভাইয়া মাইর করিও না, আমি তো কটাইচার অনুমতি লইয়াউ আইলাম গো মা। কে তুমারে অনুমতি দিল? আমি কইছি তুলনা যুদি রাজি অয় তে, কিতা রে মতই? জি, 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 আস্তা সংসারর চাবি তো বেটির গেছে। হ্যাঁ। ওটি মাই, দাইলে একটা লাড়া দেও তে কুনতা মাতো। ওই, ওই, তারে মাতো একজনে হাই দেও, কারণ ফুড়ি তুমার একলা। 10 মাস 10 দিন তুমিউ পেটো রাখছো, আমি একদিনও রাখছি না। আমি ইনো আর কিতা মাততাম, তুমার ফুড়ি তুমি না জানো। হাছানি, কিতা গো সুমি, তুই নাইলে হাই দে তুলা, তার মাতখানো। ও হুনো চাইন তানর মাত, ও বা আব্বা, আমি নু কিতা মাততাম বা? তুমার ফুড়ি তুমি না জানো। আচ্ছা, এক কাম করো রবো, তুমি একটু হাই দিলাও। আমি নু কিতা দিতাম বা? আমার, ও না, তা আমার ফুড়ি। আচ্ছা, আমি নু মাতরাম না, তুই হাই দিলা। আর তুমি আমি হাই দিতাম কিতা? তারা দুইওগে যখন প্রেম করছে, তারা তারা মাতুক, আমরা হুনি। ও আচ্ছা, আচ্ছা, ও সুমি, আইও রে গো, আমরার খান আমরা দুইজনে বুঝমু নে। ইতা কিতা কস বেটা? এরে, কুনতা কইলাও তে, ফুড়ি নু লইয়া যার গি। আচ্ছা, তে কাইল তোর ইষ্টি কুটুম লইয়া আই। আমার বউ কিতা কইয়া লাস্টে জ্বালাইলা। এই, যেমনে বারো বাড়ি।